హాయ్ ఫ్రెండ్స్, ఎలా ఉన్నారు? బాగున్నారా? నేను మీ బ్రదర్ యేసురాజు. ఈరోజు దేవుని వాగ్దానంతో నేను మీ ముందుకు వచ్చాను. ఈరోజు దేవుని వాగ్దానము యెషయా గ్రంథము 43వ అధ్యాయము 1వ వచనం. భయపడకము, పేరు పెట్టి నేను పిలిచి ఉన్నాను, నీవు నా సొత్తు. ఫ్రెండ్స్, ఈ రోజుల్లో కూడా ఎంతోమంది సాతాను పెట్టే శోధనల వలన, శ్రమల వలన భయపడుతుంటారు. మనం భయపడాలని అవసరం లేదు. దేవుడు ప్రతి దినము భయపడకము అని మనతో చెబుతున్నాడు. భయపడకము అని మనం చెప్పేటప్పుడు మనం భయపడాల్సిన అవసరం లేదు. ఆయన మనల్ని పేరు పెట్టి పిలిచి ఉన్నాడు. మనం ఆయన సొత్తు కాబట్టి మనం భయపడకుండా ఉందాం. యేసయ్య నమ్ముకుందాం, నిత్య జీవాన్ని పొందుకుందాం. ఇది ఫ్రెండ్స్ ఈరోజు దేవుని వాగ్దానము. ఫ్రెండ్స్, మరి బ్రో యేసురాజు అఫీషియల్ అనే ఈ ఛానల్ కూడా సబ్స్క్రైబ్ చేసుకోండి. మరి ఈ వీడియోని లైక్ చేయండి, ఈ వీడియోని షేర్ చేయండి. మరి అదొకటే కాకుండా మరి మన ట్విట్టర్ అకౌంట్ బ్రో యేసురాజు అఫీషియల్ అని, దాన్ని కూడా ఫాలో అవ్వండి. సరే ఫ్రెండ్స్, మళ్ళీ కలుద్దాం. అంతవరకు దేవుడి కృపా ఆశీస్సులు మీ అందరికీ తోడై ఉండి నడిపించునుగాక.